పాట పెడతారు హారతి గణమయ్య అని. అక్కడే ఫ్రెండ్స్ గంగా హారతి మురళీనంద స్వామి ఎలా గోరాయిల్లో ఏడ ఉండరు పోవాలి రేపన పోదాం. ఎందుకు ఆ ముసలిని అడిగితే చెప్తాడు. రేపు కాదు మొన్నాడు ఎట్టా ఖాళీ ఉంటాం కదా. ఓకే ఫ్రెండ్స్, రేపు అఘోరాల దగ్గరికి వెళ్ళి అఘోరా వీడియో చూపిస్తాం. రేపు స్టే ట్యూన్, వెయిట్ చేయండి అఘోరాల కోసం. రేపు అకస్మాత్తుగా ఇక్కడ అయోధ్య పోవాల్సి వస్తూ ఉంది కాబట్టి మొన్నాడు అఘోరాలు చూపిస్తాం తప్పనిసరిగా. యూట్యూబ్